హాయ్ ఫ్రెండ్స్, నేను మళ్ళీ మీకు ఒక డిఫరెంట్ కొత్త వంటకంతో మీ ముందుకు వచ్చేస్తున్నాను. ఈరోజు ఒక స్పెషల్ స్వీట్ ప్రిపేర్ చేస్తున్నాను. అందరికీ చాలా ఇష్టమైన ప్రిపేర్ ఏంటంటే గెస్ట్ చేయండి, చూడండి. మీకు ఆల్రెడీ అర్థమైంటుంది, ఇది గులాబ్ జామ్. సో అన్నీ రెడీ చేశాను. సో కొద్దిసేపట్లో ఇంకా హీట్ చేసి మళ్ళీ సిరప్ రెడీ చేసుకున్నాను. సో దాంట్లో వేసి మీ ముందు మీ గుమగుమలాడే గులాబ్ జాము పెడుతున్నాను. హలో, యాజ్ యూజువల్ అందరూ మీ ఇళ్ళల్లో బిజీగా ఉంటారు, నేను అండర్స్టాండ్ చేసుకుంటాను. సో మీకోసం ప్రతి ఒక్కరు కరోనా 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 ఎన్ని కేసులు పెరిగాయి అవి చూసుకుంటూ, సో ఆఫ్కోర్స్ మనకి ఇన్ఫర్మేషన్ ఖచ్చితంగా తెలుసుకోవాలి. ఇన్ ద సేమ్ టైం సో జరిగేది జరుగుతుంది. సో మీన్ వైల్ మన ప్రికాషన్స్, మనం హోమ్ క్వారంటైన్లో మనం ఇంట్లో ఉండి మనం జాగ్రత్తగా ప్రికాషన్స్ తీసుకుంటే ఎటువంటి వైరస్ జోలికి రాదు. ఒక చిన్న ఎగ్జాంపుల్ చెప్తాను. శానిటైజర్ అయిపోయిందనో లేకపోతే హ్యాండ్ వాష్ డైలీ రెగ్యులర్గా చేసుకున్నామనో అలా ఇబ్బంది పడకుండా చిటికెడు మీ ఉప్పు సాల్ట్ ఉంటుంది. ఆ ఉప్పు సాల్ట్ ఏం చేస్తారంటే పసుపు సాల్ట్. హలో ఫ్రెండ్స్, అండ్ వన్ ఆఫ్ మై ఫ్రెండ్ అశోక్ మధ్యాహ్నం నాకు ఛాలెంజ్ పెట్టాడు, వెజిటబుల్ బిర్యానీ చేసి. సో ఐమ్ వెరీ హ్యాపీ దట్ నా ఛాలెంజ్, నా ప్రీవియస్ డే హాట్ చిప్స్ ఛాలెంజ్ యాక్సెప్ట్ చేసి హస్ డన్ సంథింగ్ 3 డిఫరెంట్ వెరైటీస్ ఆఫ్ ఫుడ్. అండ్ ఆడికి ఛాలెంజ్గా నేను ఏంటంటే ఈరోజు మంచి స్వీట్ ప్రిపేర్ చేస్తున్నాను. ఏదంటే సండే స్పెషల్ అనమాట. సో జనరల్గా అందరికీ చాలా అన్ని స్వీట్స్ ఇష్టం ఉంటుంది, కానీ నార్త్ కానీ సౌత్ కానీ ఈస్ట్ కానీ వెస్ట్ కానీ సో ఎవ్రీ వన్ విల్ ప్రిఫర్ ఈ వంటకం. ఏదంటే చూడండి ఒక్కసారి. సో గులాబ్ జామ్. సో హాట్ గులాబ్ జామ్ రెడీ చేస్తున్నాను. ఆల్రెడీ సిరప్ రెడీ అయిపోయింది. సో సిరప్ కూడా జస్ట్ చేసే విధానం కూడా పెద్ద అంటే ఇన్ని రోజులు మా వైఫ్ చేసేది, లేకపోతే మా మదర్ చేసేవాళ్ళు. ఎప్పుడు చూసేవాడిని కానీ బట్ ఎప్పుడు ట్రై చేయలేదు. బట్ మా మోడీ గారి పుణ్యమాన, ఈ కరోనా వైరస్ పుణ్యమాన టుడే నేను నా చేతులతో ట్రై చేశాను. ఇట్స్ గుడ్, వచ్చింది. సో చెప్పాలంటే చాలా సింపుల్ మెథడ్. సో నేను మీకు ఆల్రెడీ చెప్పాల్సిన అవసరం లేదు. మీరు ఎంటీఆర్ గులాబ్ జామ్ ప్యాకెట్ కొనాలంటే కనుక ఆల్రెడీ ఇన్స్ట్రక్షన్స్ ఇచ్చింటారు. సో దానిలాగా చేసుకోవచ్చు. సో ఒక 15 minutesలో ప్రిపేర్ అయిపోతుంది. ప్రిపేర్ కాగానే మీకు వేడి గులాబ్ జామ్ మీ వాట్సాప్లో షేర్ చేస్తాను. ఎంజాయ్ ద గులాబ్ జామ్ అండ్ ఎంజాయ్ ద సండే. వన్స్ అగైన్ బీ హోమ్, ఇంట్లోనే ఉండండి, సేఫ్గా ఉండండి, తగిన ప్రికాషన్స్ తీసుకోండి. సో కరోనా వైరస్ని అరికడతాం. ఓకే, బాయ్. ఇలా మనకి బ్రౌనిష్గా వచ్చిందంటే ఆల్మోస్ట్ గులాబ్ జామ్ రెడీ అయిపోతుంది. సో ఇటుపక్క ఆల్రెడీ వేసాను సిరప్లో, యూ కెన్ ఫీల్. అండ్ ఏది అసాధ్యం ఏది కాదండి. మనం చేసే వర్క్ స్టైల్లో విల్ బీ వెరీ బిజీ అండ్ విల్ నాట్ డూ దిస్ టైప్ ఆఫ్ యాక్టివిటీ అండ్ ఛాలెంజింగ్గా. సో నా చిన్న సజెషన్ ఏంటంటే ఇవన్నీ నేర్చుకోవడం కూడా మంచిదే. ఎప్పుడు ఏ అవసరం వస్తుందో తెలియదు కదా. నా ఛాలెంజ్ యాక్సెప్ట్ చేస్తున్నారుగా, చూడండి. సో గులాబ్ జామ్ ఈజ్ రెడీ. సో ఇటుపక్క ఇంకోటి వేడిగా రెడీ అవుతుంది. సో ఫ్రెండ్స్, ప్లీజ్ కీప్ వాచింగ్ మై వీడియోస్. అండ్ ఎంతసేపు డాన్స్ అయినా ఐ హ్యావ్ ట్రైడ్ మై న్యూ, అంటే మన మైండ్ సెట్ మనలో ఉంటుంది, మనం ఏం చేయాలనేది. సో థాట్ ఆఫ్ డూయింగ్ సంథింగ్ డిఫరెంట్. సో ప్లీజ్ మీరు కూడా ఇళ్ళల్లో హ్యాపీగా ఇట్లా చిన్నవన్నీ బట్ సేఫ్గా, ఆయిల్ దగ్గర సేఫ్గా ఉండండి, గ్యాస్ దగ్గర సేఫ్గా ఉండండి, చిన్నపిల్లల్లో ఉండే రానిచ్చదండి. ఆఫ్కోర్స్ ఐఎమ్ టేకింగ్ ఆల్ ద ప్రికాషన్స్. సో ప్లీజ్ బీ కేర్ఫుల్.